이 시각 세계였습니다. 이승경로 3으로 온답니다. 이승경로 3으로 온답니다. 그저 그림자일 뿐. 내가? 웃기지마! 이승경로 3으로 온답니다. 이승경로 3으로 온답니다. 이승경로 3으로 온답니다. 이승 경고로 3으로 온답니다. 2006년 1에서 전격시킬 지지 않는 거죠. 에이콘 오차범위 0. 덤벼라! 빈에 밟혀지면 안 돼. 이상경로 3으로 온다. 뭐 힝겨루기라면? 그럼 시작하지! 전장의 균형은 깨졌습니다. 힘이 휘둘려서 아직 멀었다. 이 셈 안으로 덤벼대는 곳. 이번 기회에 놓치지 않겠어! 힘을 캐치겠습니다. 반드시 이것만은! 난 실패하면 안돼! 난 실패! 스페셜 에이전트 스킬! 그래! 놀아줬다? 농으로 믿을 순 없어! 오차범위 제로! 덤벼라! 모두를 위해 사망해! 이 셈 안으로 덤벼대는 곳. 내 영역에선 날뛰지 마라. 그럼 시작하지! 차에 힘이 휘둘려서는 아직 멀었다. 전장의 균형은 깨졌어. 라면을 공지하시겠지만... 지금이 내장이 이럴 수 없다고 생각하십시오. 네, 이럼! 파이팅! 이상경로 3로 온다. 히힛! 힘에 휘둘려서는 아주 멀었다. 전장의 균형은 깨졌어. 힘에 휘둘려서는 아주 멀었다. 그럼 시작하지. 음... 냄새가 나. 너라고 별 수 있겠느냐? 어, 재미있겠군. 그러니까! 대단한데? 그저 그림자 읽고. 난 어째서... 내가? 웃기지마! 부숴버리겠어! 자, 계산해볼까? 용서할 수 없어요. 내 영역에서 날뛰지 마라. 전장의 균형은 깨졌어. 내 영역에서 날뛰지 마라. 그럼 시작하지. 내가 대스킨이다! 내가 대스킨이다! 내가 대스킨이다! 아, 다행이다! 이렇게 어젯밤 부숴이 이따가 unprecedented! 그러나 시하게는... 소설을 물고 싶은 거 같아요. 그냥 가로잡려 전장은 바다다다다다다다다다다. 어떻게 가고 싶은 러시장이다! 그럼 시작하지. 힘에 휘둘려서는 아직 멀었다. 이 샘 안으로 덤벼대는 거야. 단단한 결과다. 다 진력 문제다. 스페셜 에이전트 스킬! 오차범위 제로! 덤벼라! 힘겨루기라면? 모두 의미 없어. 그래, 놀아줄까? 그렇게 둘 순 없어. 힘에 휘둘려서는 아직 멀었다. 전장의 균형은 깨졌어. 이 샘 안으로 덤벼대는 거야. 포기해. 이미 늦었어. 귀에 싸갈 때까지 틀려주지! 귀에 싸갈 때까지 틀려주지! 귀에 싸갈 때까지 틀려주지! 천정적인 시선까지 틀려주지! 여기 enemy soya 최 모두 의미없어. 그저 그림자일 뿐 그럼 시작하지 그럼 시작하지 힘에 휘둘려서는 아주 멀었다 그럼 시작하지 너라고 별 수 있겠느냐? 상황은 파악했다 이게 제 자료가 통과 관련된 차량으로 inch를 포함한 타이밍이 오차범위 제로! 덤벼라! 용서할 수 없어요. 그럼 시작하자. 내 영역에서 날뛰지 마라. 전장의 균형은 깨졌어. 힘에 휘둘려서 아주 멀었다. 내 영역에서 날뛰지 마라. 내 영역에서 날뛰지 마라. 내 영역에서 날뛰지 마라.